สวัสดีครับ บ่าวบอยแดนดินถิ่นอีสาน สวัสดีพี่น้อง สวัสดีเอฟซีทุกคนครับ สวัสดีครับ บ่าวดินห้อยดินถิ่นอีสาน สวัสดีพ่อๆ แม่ๆ ทุกคนครับ สวัสดีครับ เชฟประมวลแฟนเพจครับผม แม่นแม่ลาว สวัสดีครับ บ่าวโจ้ครับ บ่าวโจ้โกกสีครับ ครับผม มื้อนี้ทีมงานเดี๋ยวสิโชคสิหมานบ่จั่งใดไปติดตามนำกันครับผม เดี๋ยวไปติดตามนำกัน สวัสดีครับ ครับ เสียดายอันหมากไม้กูส่งให้ดิ กูเสียดายปลาแห้งกูดิ เสียดายเนื้อแดดเดียวดิ มาครับพี่น้องตามมา สาธุเด้อแม่เด้อ มื้อนี้ลูกหลานมาหาหน่อไม้ให้โชคให้หมานเด้อ อย่าให้ลูกไปไกลเด้อ หาอยู่เลาะๆ ไกลๆ รถมันจั่งบ่เมื่อยขาน้อย น้ำเซก็แห้งหมดครับผมพี่น้อง แห้งกินๆ เอ้ยไปเป็นช่วงลูกหลานด้วยครับ ให้ได้มันหมาน ซื้อลอตเตอรี่ไก่ถืกรางวัลที่หนึ่งนะย่าเด้อ ซื้อใต้ดินไก่ถืกเด้อ ความหวัง ขาลากมาแล้วพี่น้อง เฮ้ย ก็สิฮอดป่าหน่อไม้ หน่อแรกครับ มาแล้ว หน่อไม้ไผ่ป่า อุ๊ย หน่อนี่แข็งครับ หน่อนี่แข็งบ่เอาครับ เอาหน่อไม้ครับ เอียง เอียงเขาเตี้ย เอียง เออ นั่น ขาดแล้ว ขาดแล้ว จกเอา นะครับ หน่อย่างงามนะครับ แดงยิ่งครึ่งพี่น้อง พี่น้องครับ เบิ่งหน่อนางดินพี่น้อง นะ ปลายขาวๆ ครับผมพี่น้องครับ พุ้นน่ะ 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 กำลังโผล่ กำลังโผล่พี่น้อง กำลังโผล่ โอ้ ขาวๆ เลยครับ ดินเปียกๆ ฝนตกเมื่อคืนครับผมพี่น้อง สวยมากๆ อ๋อ พี่น้องครับ หน่อนางดินเหี่ยวครับผมพี่น้อง ขึ้นเหี่ยวแล้วครับ ขึ้นเหี่ยว ขึ้นเหี่ยว โอ้ สวยๆ ครับ ขาวๆ แกงหวานๆ อ่อนๆ ครับผมพี่น้อง ป๊าดพี่น้อง พ้อหน่อนางดินอีกแล้วครับ มื้อนี้ครับ ป๊าด ขาวๆ ยาวๆ อุ้ย เป็นไงพี่น้อง พุ้นนะครับ นี่ครับผมพี่น้องครับ โอ้ย โอ้ย เป็นลำเป็นลำเลยครับผมพี่น้อง โอ้ย แบบยาว ป๊าด หน่อไม้หน่อนี่พี่น้อง โอ้ ยังอ่อนๆ เลย ป๊าด ปื๊ด โพดโพดแท้พี่น้องหน่อนี่ อ่อนก็อ่อน ยาวก็ยาว โพดพี่น้อง โอ้ย ป๊าด เบิ่งหน่อยครับผมพี่น้องครับ เบิ่งครับผม หน่อนั่งดินขาวๆ ครับพี่น้อง ป๊าด เบิ่งครับ ตั้งแต่เหง้าครับ ขึ้นไปครับ เบิ่งครับผม พี่น้องครับ มาเอานำกันครับ สับเลยครับ อ่อนๆ ครับ ตรงนี้ครับ สับเลย คุณนะ อู้ย บ่ม่วน ยาวครับ ป๊าด ปื๊ด พี่น้อง อู้ย บ่แม่นหน่อน้อยๆ ครับผม พี่น้องครับ เบิ่งความยาวครับ ป๊าด ขนาดถ่ายไกลๆ ครับผมพี่น้อง อู้ย จะมาโพด บ่ม่วนว่าปานงาช้างเอาโลดว่าซั่นครับ เบิ่งแหน่ ป๊าด บ่คิดว่าสิพ้อหน่อนั่งดินยาวใหญ่ เอ้ย ไงพี่น้อง เบิ่งก็บ่เต็มนะครับ ป๊าด อ่อนๆ เอาครับพี่น้อง เอาแล้วเฮาก็ถมไว้นำครับ โชคมาได้หน่อนั่งดินงามๆ ครับพี่น้อง คั่วหาเบิ่งอีกก่อนครับผม ขาโศกครับ ขาพ้ออีกจักหน่อครับผม มิดจีรีบ่มีครับผม มันก็บ่ม่วนกำลังคลุกเคล้าก้นอย่างดีครับ หน่ออ่อนๆ ครับผมพี่น้อง เดี๋ยวไปขาวๆ พุ้นครับผม สับขึ้นมาอีก เออ ว้า งามอยู่ งามอยู่ อุ้ย พุ้นน่ะ ครับ เบิ่ง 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 เบิ่งพี่น้องเบิ่งครับ นี่ อวบๆ จ้า ครับ ครับ หน่อหนึ่งครับ ฟังทางพี้ครับผมพี่น้อง นี่ สวยๆ ครับ สองหน่อครับผม อีกหนึ่งพะนางครับผม ครับ สองหน่อครับพี่น้องครับ สับเลยครับ สับเลย โอ้ หน่อยังงามเลยพี่น้อง หน่อสวยๆ เลยครับ มาแล้ว มาแล้ว อีกหน่อหนึ่งครับ โอ้ย หน่อเฮ็ดหน่อไม้ส้มได้งามๆ เลยครับผมพี่น้อง ครับพี่น้อง หน่อหนึ่งครับผม โอ้ ฟังพี่น้อง แปลงหม่องเอาก่อนนะครับผมพี่น้อง โอ้ย มันจะปลายปิลิตขึ้นมาครับ ขาวๆ ครับผมพี่น้อง เขาเจ้าออกไปแล้วครับหน่อหนึ่งครับ นี่หน่อไม้เพิ่นขึ้นมาครับนี่ หน่อหนึ่งเพิ่นออกไปแล้วครับนี่ โอ้ย คือเข้าไปข้างในเนาะพี่น้องเนาะ สิสับได้ เพิ่นโง่เข้าข้างในเพิ่นครับผม ทำไมขึ้นไปอย่างนั้นเนาะ เพิ่นก็มีแต่หก แต่หนาม โอ้ย เอายาก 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 เอาลำบากมากๆ สับเลยครับพี่น้องครับ นี่ คันสับถืกหม่องเพิ่นคราวเดียวก็ออกครับผมพี่น้อง อุ้ย เบิ่งหน่อครับผมพี่น้อง หน่อไม้หน่อนี้ครับ สับแล้วก็ถมให้คือเก่าครับ จั่งบ่เป็นโศกครับผม อุ้ย หน่อหนึ่ง อยู่ในในครับผมพี่น้อง นี่ โอ้ย หน่อนี้อ่อนๆ บ่ได้ขุดจ่อยแหมพี่น้องเอ้ย เสียดายเด้ บ่ได้ขุดเอา ไปจะตาย โอ้ย ได้แต่ปลายครับผมพี่น้อง อ่อนๆ โอ้ย ถ้าเสียดายบ่ได้ขุด มันอยู่ไกลครับพี่น้อง โอ้ย หมุนหมดละ เอาบ่ได้ ได้พอได้ก็เอาตัว โอ้ย มาแล้ว มาแล้ว โอ้ย หอย หอย ได้เนื้อหน่อยหนึ่งครับ หน่อยหนึ่งครับพี่น้อง มาแล้วครับ อีกหนึ่งพะนางครับผม ข้างๆ เขาเจ้าขุดแล้วบ่ถมพี่น้อง คนโจกโวก อ๋อ นอน เอาวะ นอนพี่น้อง หน่อดินทรายครับ หน่อดินทราย สวยๆ สวยๆ นะครับผม สับเลยครับ สับเลย นี่ โอ้ย งามๆ ครับ ครับผมพี่น้องครับ ครับ หน่อหนึ่งครับผมพี่น้อง มาแล้ว มาแล้ว นะครับผม มาม่วนก็เอาอยู่ข้างล่างพุ่นครับ หน่อต้มครับพี่น้องครับ มาแล้วครับ หน่อต้ม ต้มแซ่บๆ จิ้มแจ่วครับผม อีกหนึ่งหน่อครับ นะครับ ป๊าด หน่อนี่พี่น้อง หน่อนางดินครับผมพี่น้อง คือสิเอาได้เนาะบาดนี้ โอ้ย อวยก่อนครับ อวยก่อน หน่อแบบอ้วนเลยครับผมพี่น้อง โอ้ ขางามไหม หน่อนี่ย่างใหญ่ครับพี่น้อง เอิด ดินก็เหนียวจังเนาะบัด โอ้ย เบิ่งหน่อนี่ครับพี่น้อง หน่อบักใหญ่ครับ บ่สิสับเอาเลยครับผม แบบอ่อนๆ เลยครับผมพี่น้อง สับเลยครับ สับเลยครับ ขาดแล้ว ขาดแล้ว ขาดแล้วครับผมพี่น้อง โอ้ย อุ้ย เบิ่งไงครับ เหง้า เบิ่งปลายมันครับ ปลายเพิ่นอ้วนอวบครับผม นี่ เบิ่งหน่อครับอันนี้ครับ หน่อย่างงามครับผมพี่น้อง ขาวเปิ้นๆ ครับผมพี่น้องครับ โอ้ย หน่อนี่ครับ แกงหวานๆ ครับผมพี่น้อง ขุดแล้วถม ขุดแล้วถมจ้า เออ สองหน่อนี่พี่น้อง โอ้ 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 หน่อใหญ่ๆ มุกๆ ครับ หน่อใหญ่ๆ มุกๆ สองอันครับ ครับผมพี่น้อง หน่อหนึ่งครับ มาแล้วครับ หน่อนี่เกิดอยู่ทางปลายครับ เกิดอยู่ฝั่งปลาย สับไม้ออกก่อนครับผมพี่น้อง จั่งงัดครับ สับเลยนะครับ สับบ่ถืกทางพี่น้อง สับบ่ถืกทาง โอ้ย สับบ่ถืกทางพี่น้อง สับจังใดล่ะ สับจังใดล่ะ บาดนี้ สับจังใด อ้อมก่อนครับผมพี่น้อง อ้อมกอ อ้อมกอ สับเลยครับ นี่ สับถืกหม่องเพิ่นก็ออกง่ายครับผมพี่น้อง น่ะ หน่อใหญ่หนึ่งครับผม สวยๆ ครับพี่น้อง มาครับ หน่อใหญ่อยู่ครับผม ครับพี่น้องครับ ขาดแล้ว ขาดแล้ว คือเข้าไปในแต่ อ๋อ โอ้ย เดี๋ยวเนี่ย บ่าวม่วน ทางพุ้น เอาเสียมต่อทางพุ้น นะครับ ใส่อีกอะ หน่องามๆ พี่น้อง หน่อนั่งดินครับ ป๊าด พี่น้อง เบิ่งหน่อไม้หน่อนี่ครับ หนึ่ง สอง สาม สี่ ห้า หก เจ็ด แปด กับบ่าวม่วนเอาไปครับเมื่อกี้ กอเดียวแปดหน่อ อึ๊บ อึ๊บ อุ้ย บ่าวม่วนมาหักเลย บ่าวม่วน บ่มีจังหวะ โอ้ย เก้า เก้าหน่อพุ้นครับผม เก้าหน่อครับ เก้าหน่อ ให้บ่าวม่วนมาหักเอาครับ ไม่มีพลัง หัก โอ้ โอ้ เฮ้อ เฮ้อ เอาบ่าวม่วนหักทั้งเทิง หักได้ ยื้อเอา ยื้อเอาทั้งนั้น บ่ได้ เอาตัวสอง นี่ เอาหม่องขอมันจังอ่อน เออ เวลาสับ สับขอจังซี่มันจังอ่อน โอ้ โอ้ อิหยังล่ะ นึกว่ามันแตนบินใส่ โอ้ พุ้น ดังบึ้นบาดหนึ่ง ครับผมพี่น้อง หน่อนี่ครับ หูย บ่าวม่วนจบ อันนี้ลงไปฝั่งพุ้นไป ลงไปฝั่งทางพุ้นแล้วก็เอาเสียมสับมาฝั่งทางนี้ หน่อบักงามเลยพี่น้อง มาเลยครับผม เห็นบ่ เห็นมุมพอดีบ่ เดี๋ยวตัวลงมาก็มี เอาสับพอดี เอาสับให้ เอาพอดีเลย โอเค โอ้ มาแล้ว มาแล้ว งาม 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 พี่น้อง ครับ หน่อหนึ่ง บ่าวม่วนสับเลยนะ สับแล้วก็ดึงเอา นะ สับมาละ สับ เออ ดึงเอา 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 มันบ่ออก มันงัด โอ้ มาแล้วครับ งูลงโคง มันบอกงูเหี่ยว นั่นละ หน่อหนึ่ง สับเลยหน่อ อันนี้ก็งามครับผมพี่น้อง ขุดลงไปจักหน่อยวะ คนกระตูดลงเซ่ก่อน หรือว่าสิไปสับทางใดวะ จังสิได้วะ โอ้ มันอ่อนนี่ อ่อนนี่ อ่อน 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 งัด งัด แห้งๆ เออ ทำเข้าไปแห้งๆ เออ โอ้ย บ่าวม่วนเลย ไม่ถือขอแกพอดีครับ ได้อยู่ครับผมพี่น้อง นี่ขอแกเพิ่น เส้นแกครับ ได้พอดีครับ หน่อเพิ่นส่ำนี้ครับผมพี่น้อง ครับผม มาครับผม อันนี้หน่ออะไรเอ่ย โอ้ย มีแต่เหง้า มีแต่เหง้า อุปสรรคอีกแล้ว หน่อนั่งดินอยู่เด้อครับผมพี่น้อง นี่ขาวๆ ครับผมพี่น้อง เบิ่งนะครับ น่า สวยๆ สวยๆ สับเลยครับ โอ้ ขาวๆ จั๊วะ ขาวจั๊วะจ๊ะเลยจ้า เอา บ่าวม่วน ข้างในอีกครับผมพี่น้อง ข้างในก็มีครับ ข้างในก็มีครับ ข้างในมีสองหน่อครับผมพี่น้อง โอ้ อีกหน่อหนึ่งก็กำลังออกก็มีครับผมพี่น้อง ข้างล่างครับ หน่อนี่ขิงหม้อนี่ โอ้ หน่อนี่ขิงครับผมพี่น้อง ขิงครับ ได้ส่ำนี้ครับ หน่อนี่ได้ส่ำนี้ก็เอาหม่องอ่อนๆ นี่แหละครับผมพี่น้อง นี่ครับ หน่อหนึ่งครับ หน่อนี่ก็ได้ส่ำนี้ครับผมพี่น้อง ส่ำนี้ครับ ครับเลย ครับ อ่อนๆ ครับ ต้มครับผม ไปเบิ่งนำกันอีกครับ ครับพี่น้อง อีกหน่อหนึ่งครับ กำลัง โอ้ย น้ำปลาไหลอีกแล้วพี่น้อง โอ้ หน่อนี่ก็งามครับ โอ้ ต่ออีกแล้ว สับตรงนี้เลยครับ สับเลย สับเลย ขาดแล้วครับ ขาดแล้ว เอา ก็บ่ขาด นี่ใส่ละหม่องขาดเพิ่นนะ นี่ โอ้ มาแล้ว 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 สวยๆ ครับพี่น้องครับ โอ้ ครับ ใหญ่อยู่ครับ ครับ หน่อไม้เหี่ยวครับ เตาะลงมาเมื่อกี้ครับผม นี่ดิ มาม่วนหน่อหนึ่ง อีหยังซั่นนี่ เอาเสียมกวาดเบิ่งแหน่ นี่ หน่อดีบ่ โอ้ ดีอยู่ ฮะ ดีอยู่ สองหน่อ นี่หน่อหนึ่ง หน่อนี้ก็หน่อใหญ่เด้ โอ้ย ไม้หนีบพี่น้อง สิได้บ่ล่ะ คือบ่ติงบ่หยุด พอได้ให้ดึงปลายออกมานี่พี่น้องเอ้ย ขาดแล้วเด้ครับผมพี่น้อง ไม้หนีบ ไม้หนีบ ไม้ โอ้ย ได้อยู่ครับผม ได้อยู่ ติงอยู่ ติงอยู่ ติงอยู่ครับพุ่นน่ะ โอ้ ได้งามๆ ครับ สวยๆ ครับผมพี่น้อง ครับ หน่อหนึ่งครับ บ่าวบอยตั้งกล้องแบบมุมสั้นนะครับผม เพราะว่าเพิ่นเกิดอยู่ อันนี้พอดีครับ สับเลยครับ ขาดแล้ว หน่อนี้ก็หน่องามครับผมพี่น้อง ทางพุ่นมีบ่ บ่าวม่วน เนาะ บ่ไม้ตายออกพอดี เออ สับเลย สับหม่องคอนั่นละ เออ หม่องคอขาวๆ นั่นแล้ว ขาดแล้ว บ่าวม่วน ดึงเอา ดึงเอา หันดากมาหาท่านผู้ชมครับ งาม หน่องามอยู่เด้น่ะ ขออภัยในบางลีลา อุ้ย บักงามหนึ่งครับ ครับผมพี่น้อง หน่อหนึ่งครับ บ่าวม่วนเดเสียมไปเอาครับผมพี่น้อง เอาสับต่ำๆ เออ สับแห้งๆ นี่ เออ สับแห้งๆ จนว่าเสียมขาด ขออภัย เนี่ย กิ่งหลุด กิ่งหลุด อ้าว ลงเซ่ซะเนาะหวาน เอา ได้แล้วครับ งามครับผม โอ้ย หาหม่องสั้นครับผมพี่น้อง อ้ ตก ตกเซครับ สองหน่อบักใหญ่หนึ่งครับผม พี่น้อง ตั้งอยู่พุ่น สิเอาได้บ่บุครับพี่น้อง เดี๋ยวไปเบิ่งนำกันครับ ได้หน่อหนึ่งแล้วครับ หน่อหนึ่งแฮงใหญ่บ่ม่วน เห็นอยู่ เห็นบ่ เห็นอยู่ เห็นอยู่ เอาใหญ่เลยครับพี่น้อง อ๋อ โอ้ คือบ่ถนัด โอ้ มันบ่ถนัด โอ้ย ขาดแล้ว ขาดแล้ว น่า งามหนึ่ง งามหนึ่งครับผมพี่น้องครับ โอ้ย ทันจริงดิ เบิ่งงานนี่ครับ อ๋อ หอดแล้วครับ หอดขอแล้วครับผมพี่น้อง สับเลยครับ ได้แล้วครับ ได้แล้ว สับเลย เออ โอ้ สับต่อครับพี่น้อง เอามาม่วน ไปแล้ว เออ โอ้ น้ำปากดาก น้ำ เอามาไหม ต้มครับพี่น้อง น้องเพิ่นอ้วนดีอยู่ครับ หน่อบักใหญ่ครับ ขาดแล้ว ขาดแล้วพี่น้อง ซ้ำเมื่อไหร่ ซ้ำเมื่อไหร่ โอ้เย โอ้เย มา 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 โอ้ ระวังมันซั่วตานะครับท่าน เอ้ย หน่อบักใหญ่นึงพี่น้อง แดงจึ่งเถิง โอ้ย ผมว่าม่วน เหลืออีกสองหน่อครับพี่น้องครับ อีกสองอันสองบ้องครับ จะเอาได้ไหมเอ่ย หรือว่าเป็นอันนี้มันซื่อๆ บ่ อ๋อ เป็นแหนง โอ้ย เป็นหน่อ เป็นหน่อหน่อหนึ่ง สองหน่อนี่ นี่ เอามา ได้แล้ว ได้แล้ว นี่หน่อที่สอง หน่อที่สองครับ หน่อเหี่ยว อ๋อ หน่อที่สามมาแล้วครับ หน่อเหี่ยวสามหน่อครับพี่น้อง นะครับ เออ นี่ สับนี้ สับคอ เออ สับเลย นะ สับปลายตัวนี้ออกทำไม เอ้ย พี่น้อง อ่ะ ปลาตัวนี้เนาะ นี่แล้วนะครับผม โอ้ย ท่าย่างตึง หัวคือสั่นคือผู้เฒ่าเด้อ อยากห้อยๆ สอยมัน โอ้ ทั้งพุ่นมีหน่อไม้ ปาด ว่ามันดอกไม้ อุ้ย ขอว่าแล้วทั้งพุ่นสิมีหน่อไม้ ทางนี้มันบ่มีหน่อไม้เลย มันปีนโพ้นก็บ่ได้ ปีนได้นิดนึงย่าน เออ บ่ต้องไปปีนโพ้นเพิ่นดอก โพ้นใหญ่ๆ น่ะบ่ เอ้ย ก็ปีนโพ้นนั่นน่ะ แต่ว่าขอเอา ปีนหลายๆ โพ้น ปีนหลายๆ โพ้น แต่ว่า ปาด พี่น้องเบิ่งแหน่ เบิ่งหน่อไม้ครับ หน่อไม้ขึ้นเหี่ยวครับ เออ ไม่ได้ ไม่ได้ อันนี้ของบ่าวดินบ่าวโจ้ครับ พี่น้องครับ สรุปผลงานมื้อนี้ครับผมพี่น้อง อันนี้ของบ่าวบอยบ่าวม่วนครับผม ใส่ของบ่าวม่วน นี่ครับ อันเดียวกันละ อ้ายเบิ่งหน่อนี่นะครับผมพี่น้องครับ เบิ่งหน่อ นั่งดินหน่อนี่อ่อนๆ ครับผมพี่น้อง มันขึ้นมาทำไหน ฮะ บ่ขึ้น บ่ขึ้นเลยล่ะ ว่าไปหลาย มันบ่ขึ้น มันอันจุ อัน มันเป็นดินทรายบ่บัดนี้ ขึ้นผู้ยุออก เขาเอาเสียมไปต่อพอดี ทรายลงไป มันก็เป็นทราย มันเป็นสั้นหน้าผาแม่นบ่ มันก็เลยกลนได้ มันก็โค้งลงบัดนี้ คันมันบ่แม่นหน้าผา คือสิขุดได้เลิกแท้ครับ ใหญ่ๆ สองหน่อขึ้นมาโตกันเนี่ย หน่อใหญ่ๆ งาช้าง งาช้าง ขอบคุณนะครับ หน่องามๆ ครับ คุณพี่น้อง มีแต่หน่อใหญ่ๆ คลิปนี้ก็ขอไว้ส่ำนี้ซะก่อนเด้อครับผมพี่น้องครับ ขอบคุณพี่น้องสำหรับการติดตามรับชมและเป็นกำลังใจให้ทีมงานนะครับ บ่าวบอยดินดินอีสาน พี่หัวดินดินอีสาน สาวเมย์อีสานพะเลาะ บ่าวโจ บ่าวไอ บ่าวม่วน บ่าวโจ บ่าวไอ บ่าวม่วน มื้อนี้กะมานำกัน แต่ว่าบ่าวไอบ่มา บ่าวไอไปกับน้องเมฆครับ แต่บ่รู้ว่าน้องเมฆกับบ่าวไอเพิ่นสิไปทางใดครับมื้อนี้ บ่าวไอไปกับบ่าวเมฆ สำหรับคลิปนี้บ่าวบอยก็เอาไว้ส่ำนี้ซะก่อนครับ ขอบคุณสำหรับการติดตามรับชม กดไลค์กดแชร์ ฝากติดตามไปทางเพจเฟซบุ๊กครับ บ่าวบอยดินดินอีสาน เป็นกำลังใจให้ลูกให้หลาน กระท่อมน้อยสามหลังนี้นะครับ บ่าวม่วนนำครับผมพี่น้องครับ ขอให้พี่น้องอยู่ดีมีแฮง ร่ำรวยสุขภาพแข็งแรงครับ สวัสดีครับ